వీడియోస్ ఇంటర్నెట్ మొత్తం వైరల్ అయిపోయాయి. కొంతమంది ఆ వీడియోస్ చూసి ఇన్స్పైర్ అవుతున్నారు. కొంతమంది ఆ వీడియోస్‌ని ఒక బిజినెస్ పాయింట్ ఆఫ్ వ్యూలో ఏ విధంగా యుటిలైజ్ చేసుకోవాలి అన్న పాయింట్ ఆఫ్ వ్యూలో ఆలోచిస్తున్నారు. అసలు ఈ 2 వీడియోస్ ఏంటి? లాస్ట్ మంత్ అంటే జనవరిలో ఒక పెంగ్విన్ వీడియో వైరల్ అయింది. ఈ మంత్ వచ్చి అంటే ఫిబ్రవరిలో పంచ్ అనే ఒక మంకీ యొక్క వీడియో అనేది వైరల్ అయింది. లాస్ట్ మంత్‌లో పెంగ్విన్ యొక్క వీడియో గురించి ఏంటి అంటే జనరల్‌గా పెంగ్విన్స్ అనేది ఒక సోషల్ యానిమల్. అంటే అన్నీ కూడా ఒక గ్రూప్‌గా ఉంటుంది. గ్రూప్‌గానే ఉండి గ్రూప్‌గానే వెళ్తాయి. అన్నీ ఒకటిగానే చేస్తుంది. కానీ అటువంటి గ్రూప్‌లో నుంచి ఒక పెంగ్విన్ బయటకొచ్చేసి టువర్డ్స్ మౌంటైన్స్ వెళ్తుంది. సో టువర్డ్స్ మౌంటైన్స్ అంటే దానికి ఎటువంటి ఫుడ్ అనేది ఉండదు. సో ఎందుకు వెళ్తుంది? ఈ యొక్క వైరల్ వీడియో నుంచి పీపుల్ ఏ విధంగా ఇంటర్ప్రిట్ చేసుకున్నారంటే చూస్ దేర్ ఓన్ పాత్. సో జనరల్గా ఏంటి అంటే ఏదైనా ఎడ్యుకేషన్లో కానీ లేకుంటే జాబ్ విషయంలో కానీ అందరూ ఏవైతే ఫాలో అవుతుంటారో ప్రతి ఒక్కరికి కూడా కొన్ని థాట్స్ అనేది ఉంటుంది. ప్రతి ఒక్కరికి కొన్ని అంబిషన్స్ ఉంటాయి. కానీ ఆ అంబిషన్స్ అవన్నీ కూడా వేరే అదర్ ప్రెషర్స్ వల్ల అన్నీ కాంప్రమైజ్ అయిపోతూ ఉంటాం. సో అలా కాకుండా మీరు ఏమైతే చేయాలనుకున్నారో ఏమైతే అవ్వాలనుకున్నారో అది ఖచ్చితంగా చేయండి అన్న దాని నుంచి ఒక ఇంటర్ప్రిటేషన్ అనేది తీసుకున్నాం మనం. సో జనరల్గా చూస్తూ ఉంటాం ఎడ్యుకేషన్ ఒకటి చేస్తారు కానీ వాళ్ళు చేస్తుండే జాబ్ ఇంకొకటి ఉంటుంది. కానీ వాళ్ళ యొక్క ప్యాషన్ వేరే ఉంటుంది. సో ఎగ్జాక్ట్గా దీన్ని మీరు ఏదైతే ప్యాషన్ మీరు అనుకుంటున్నారో ఆ ప్యాషన్ వైపు గోల్ వైపు వాట్ ఎవర్ హ్యాపన్స్ మీరు ఆ గోల్ వైపే వెళ్ళండి అని ఒక ఇంటర్ప్రిటేషన్ మనం చూస్ చేసుకున్నాం. బట్ ది రియాలిటీ ఏంటి అంటే అది ఒక డాక్యుమెంటరీ వీడియో 2007లో అరౌండ్ ఆ టైం పీరియడ్లో తీసిన ఒక డాక్యుమెంటరీ వీడియో అది. దాంట్లో ఒక చిన్న పార్ట్ అనేది ఇప్పుడు వైరల్గా సెన్సేషన్ అయింది. సో దీని నుంచి చాలామంది ఇన్స్పైర్ అవుతున్నారు. బట్ అండ్ ఇదే దాన్ని చాలామంది వాళ్ళ యొక్క బిజినెస్ ప్రమోషన్స్గా యూజ్ చేసుకుంటున్నారు. ఇంకొక వైరల్ వీడియో ఏంటి అంటే ఒక మంకీని అదర్ మంకీస్ డ్రాగ్ చేయడం బుల్లియింగ్ చేయడం వల్ల అది అక్కడ నుంచి పరిగెడతా వెళ్ళి ఒక బొమ్మని అంటే ఒరంగటన్ అనే కోతి బొమ్మని తీసుకెళ్ళి దాని చుట్టూ పడుకోవడం కానీ దాన్ని హగ్ చేసుకోవడం కానీ దాని చుట్టూనే ఉండడం కానీ. సో దీన్ని చూసి చాలామంది కూడా వాళ్ళ యొక్క ఎంపతిని వాళ్ళ యొక్క సింపతిని వాళ్ళ యొక్క కంపాషన్ని టువర్డ్స్ దట్ సింగిల్ లిటిల్ మంకీ పైన చూపిస్తూ వచ్చారు. సో డీటెయిల్స్లోకి వెళ్తే ఇచికావా సిటీ జూ ఇది జపాన్లో ఉంది. ఇక్కడ ఒక ట్రూప్ ఆఫ్ జపనీస్ మకాకి అనే కోతుల జాతి అనేది అక్కడ ఉంటుంది. ప్రజెంట్ ఏదైతే వైరల్ అవుతుందో దాని పేరు పంచ్ అని పెట్టారు. ఆ పంచు లాస్ట్ ఇయర్ జూలై 2025లో పుట్టింది. పుట్టిన వెంటనే తన మదరు దాన్ని అబాండన్ చేసేసింది అంటే వదిలేసింది. దీనికి చాలా రీజన్స్ ఉన్నాయి. జనరల్ కండిషన్స్లో ఏంటి అంటే ఒకవేళ ఫస్ట్ టైం పేరెంట్ ఎవరైతే ఉంటారో సో వాళ్ళు కొంచెం ప్యానిక్ అవ్వడం వల్ల వాళ్ళ యొక్క చైల్డ్ని అబాండన్ చేస్తారు. ఇంకొక కండిషన్లో ఎక్స్ట్రీమ్ ప్రెషర్ వల్ల ఒకవేళ పుట్టిన బేబీ అనేది సిక్గా ఉంటే సోషల్ హైరార్కీలో వెనకబడిపోతుందన్న ఉద్దేశంతో కొన్ని పేరెంట్ మంకీస్ ఏం చేస్తాయంటే వాళ్ళ యొక్క పిల్లల్ని స్టార్టింగ్ పుట్టిన వెంటనే అబాండన్ చేసేస్తాయి. సో అదేవిధంగా ఈ యొక్క పంచ్ అనే మంకీ యొక్క మదర్ కూడా పుట్టిన వెంటనే దీన్ని అబాండన్ చేసేసింది. దీన్ని చూసిన తర్వాత అక్కడున్న జూ కీపర్స్ ఎవరైతే ఉన్నారో వాళ్ళు దాన్ని తీసుకొని వచ్చి దాన్ని రైజ్ చేశారు అంటే పెంచారు. పెంచిన తర్వాత దానికి ఒక ఆడుకోవడానికి ఒక బొమ్మని ఇచ్చారు. ఆ బొమ్మే దాని యొక్క సరగట్ మదర్ లాగా యూజ్ చేస్తూ ఉన్నింది. సో తను ఇంకా దాంతోపాటు ఆడుకుంటూ ఉన్నింది. దానికి కంఫర్ట్గా ఉన్నింది. మళ్ళీ ఒక 4 months 5 months తర్వాత మళ్ళీ జనవరిలో అంటే ఈ ఇయర్ జనవరి 2026లో 60 మంకీస్ ఉన్న ట్రూప్లోకి మళ్ళీ దీన్ని జాయిన్ చేయడానికి చూశారు. బట్ అవన్నీ కూడా దీన్ని రిజెక్ట్ చేయడం వల్ల మళ్ళీ తీసుకొచ్చేసారు. సో మళ్ళీ అగైన్ ఫిబ్రవరిలో జూలోకి దీన్ని ఇంట్రడ్యూస్ చేశారు ఈ పంచ్ అనే మంకీని. సో అప్పుడు ఈ పంచ్ అనే మంకీ ఏం చేసిందంటే అక్కడున్న చిన్న చిన్న మంకీస్ ఎవరైతే ఉంటే చిన్న చిన్న బేబీస్ ఉంటాయో వాటిని గెలకడం స్టార్ట్ చేసింది. సో బేసికల్గా ఇది కూడా చిన్నదే కదా, దీనికి కూడా ఏమీ తెలియదు. బట్ వాటన్నిటి గెలకడం వల్ల ఆ బేబీస్కి సంబంధించిన మదర్ మంకీస్ ఏవైతే ఉన్నాయో వాళ్ళ యొక్క బేబీస్ని కాపాడుకోవడానికి దీన్ని బయటకు పంపించడం, దీని దగ్గర నుంచి దూరంగా వెళ్ళిపోవడం, లేకుంటే దీన్ని పంపించడం ఇలా చేస్తూ వచ్చేది. సో అలా చేస్తూ వచ్చినది అది నార్మల్ సోషల్ బిహేవియర్ జపనీస్ మకాకి జాతికి చెందింది. బట్ మనం యాజ్ ఏ హ్యూమన్ బీయింగ్స్ దాని యొక్క ఇంటర్ప్రిటేషన్ అనేది డిఫరెంట్గా తీసుకున్నాం. అది దాని పరంగా నార్మల్ సోషల్ బిహేవియర్. బట్ మన ఓన్ ఇంటర్ప్రిటేషన్స్ మన ఓన్ హ్యూమన్ ఎమోషన్స్ మన లోన్లీనెస్ని అన్నీ యాడ్ చేసుకొని ఎన్నో నెరేటివ్స్ అనేది తీసుకొని వచ్చాం. సో కొంతమంది అయితే వేరే కంట్రీస్ నుంచి ఆ జూకి వెళ్ళి దాన్ని చూడడానికి వెళ్తున్నారు. కొంతమంది ఆ బొమ్మ ఏవైతే ఉందో ఆ బొమ్మను మళ్ళీ కొని మరీ అది అక్కడికి పంపిస్తున్నారు. ఇక్కడ బిజినెస్ పాయింట్ ఆఫ్ వ్యూలో చూసుకున్నట్లయితే ఆ ఒరంగిటన్ బొమ్మ ఏదైతే ఉందో ఆ బొమ్మ ఇనిషియల్గా $19 వరకు ఉన్నింది. ఎప్పుడైతే వీడియో అనేది వైరల్ అయిందో తర్వాత నుంచి అరౌండ్ $100 to $300 పెట్టారు. స్టిల్ పీపుల్ కొన్నారు అండ్ అవుట్ ఆఫ్ స్టాక్ కూడా వెళ్ళిపోయింది. మళ్ళీ దాన్ని రీస్టాక్ చేస్తూ ఉన్నారు. సో బిజినెస్ పాయింట్ ఆఫ్ వ్యూలో వీళ్ళు ఒక సైడ్ ఈ విధంగా యూజ్ చేసుకుంటున్నారు. ఇంకొక సైడ్ అంటే హ్యూమన్ ఎమోషన్స్. సో దాన్ని అక్కడ నుంచి వేరే దగ్గరికి తీసుకెళ్ళిపోవాలి అనేసి. బట్ ద థింగ్ ఈజ్ అది ఒక మంకీ.
దానికి సోషల్ ఆర్డర్ ప్రకారం అది కరెక్ట్గానే ఉంది. అక్కడ జూ మెంబర్స్ చెప్తున్న దాని ప్రకారం కూడా అక్కడున్న మంకీస్ ఏ విధంగా అగ్రెషన్ చూపించట్లేదు ఆ పంచ్ అనే మంకీ పైన. ఇట్ ఈస్ జస్ట్ ఏ నార్మల్ సోషల్ బిహేవియర్ అంతే అక్కడ ఉన్నది. ఇది నార్మల్ కండిషన్ అని చెప్తున్నారు. సో ఇనిషియల్గా ఒక అవుట్ సైడ్ పర్సన్ని లోపలికి ఒక గ్రూప్ లోపలికి రాణించుకోవడానికి ఇనిషియల్గా రెసిస్ట్ చేశాయి. బట్ ఇప్పుడు కండిషన్స్ అనేది స్లోగా ఇంప్రూవ్ అవుతూ వస్తుంది. జూ వాళ్ళు లేటెస్ట్గా రిలీజ్ చేసిన రిపోర్ట్స్ ప్రకారం కూడా ఆ ట్రూప్లో ఉన్న మంకీస్ అన్నీ కూడా ఈ పంచ్ని యాక్సెప్ట్ చేస్తున్నాయి. వీటితో పాటు నార్మల్గానే బిహేవ్ చేస్తున్నాయి అండ్ ఎవ్రీథింగ్ ఈజ్ గోయింగ్ నార్మల్. ఇంటర్నెట్ అనేది రాంగ్గా ఇంటర్ప్రెట్ చేస్తుందని ఆ జూ వాళ్ళు కూడా చెప్తూనే ఉన్నారు. నెవర్దలెస్ చాలామంది ఈ వీడియో వల్ల బెనిఫిట్ అయిన వాళ్ళు కూడా ఉన్నారు. సో కొంతమంది ఇన్స్పిరేషన్ డ్రా చేసుకున్నారు, కొంతమంది నో మ్యాటర్ వాట్ మనం ఏదైతే చేయాలనుకున్నామో ఆ పని చేద్దాము అని ఇన్స్పిరేషన్ తీసుకున్నారు, కొంతమంది బిజినెసెస్ ఇంప్రూవ్ చేసుకున్నారు, కొంతమంది ఈ లోన్లీనెస్ వీటి నుంచి నో మన ఓన్ పీపుల్ కూడా మనం హర్ట్ చేయొచ్చు, స్టిల్ వీ హ్యావ్ టు బీ స్ట్రాంగ్ అనే ఒక థీమ్ని కూడా మనం అడ్రస్ చేసుకున్నాం. సో వన్ సైడ్ వచ్చి ఇట్ ఈస్ గుడ్. సో ఈ 2 వైరల్ వీడియోస్ పైన మీరేమనుకుంటున్నారో ఖచ్చితంగా కమెంట్ సెక్షన్లో చెప్పండి. మరొక ఇంట్రెస్టింగ్ అండ్ ఇంపార్టెంట్ వీడియోతో మళ్ళీ కలుద్దాం. అప్పటి వరకు నమస్కారం.